무슨 까닭인가요? 무슨 사연인가요? 싸늘하게 식어가는 당신의 마음, 내 사랑아, 내 사랑아, 영원한 내 사랑아, 내 가슴에 모닥불을 다시 한번 피워줘. 옛날처럼 다정하게 사랑의 불을. 무슨 까닭인가요? 무슨 사연인가요? 싸늘하게 꺼져가는 사랑의 불도. 내 사랑아, 내 사랑아, 영원한 내 사랑아, 내 가슴에 모닥불을 다시 한번 피워주오. 옛날처럼 다정하게 사랑의 불. 무슨 까닭인가요? 무슨 사연인가요? 싸늘하게 식어가는 당신의 마음, 내 사랑아, 내 사랑아, 영원한 내 사랑아, 내 가슴에 모닥불을 다시 한번 피워줘. 옛날처럼 다정하게 사랑의 불. 무슨 까닭인가요? 무슨 사연인가요? 싸늘하게 꺼져가는 사랑의 불도. 내 사랑아, 내 사랑아, 영원한 내 사랑아,
안녕하십니까 여러분. 우리 젊었을 때 사랑의 모닥불 이용복 가수가 부른 노래를 제가 한번 그냥 불러보았어요. 네, 어떻게 들으셨는지 몰라도 이 곡이 아마 1972년도에 인기 정상에 달리던 그런 곡입니다. 그 얼굴의 햇살을 이 노래를 부르면서 같이 72년도 73년도 연속해서 MBC 10대 가수에 선정되었던 그런 곡입니다. 네, 이용복 하면은 우리가 생각나는 게 그게 안못 보는 그러한 분이시지만은 그의 정열과 그의 열정을 우리가 알고 있습니다. 지금은 무엇을 하고 계시는지는 모르지만 한번 이 가사가 너무 또 마음에 와닿는 그런 가사지 않습니까? 네. 참, 이 가사를 보면은 무슨 까닭인가요? 무슨 사연인가요? 하면서 싸늘하게 꺼져가는 사랑의 불꽃, 내 사랑아 내 사랑아 영원한 내 사랑아 내 가슴의 모닥불을 다시 한번 피워주오. 사랑이게 꺼져가는 자기의 사랑을 읊었던 노래예요. 그리고 마지막에 옛날처럼 따스하게 사랑의 불을 언제나 사랑의 불을 다시 지피우면 된다는 그러한 가사로 마무리를 짓는 노래입니다. 무슨 사연인가요?